안녕하세요 준영입니다 여러분들의 굉장한 사랑과 관심 속에 또 무사히 생일을 맞이하게 됐습니다 항상 그랬듯이 굉장히 마음 따뜻하고 제 생일이 또 겨울이라 근데 겨울인 걸 잊어버릴 정도로 여러분들 덕분에 따뜻하게 항상 생일을 보내고 있는 것 같아서 너무 감사하다는 말씀을 드리고 싶고요 제 생일이지만 어쨌든 다들 행복한 하루를 보내셨으면 좋겠습니다 12월 달 얼마 남지 않았으니깐요 여러분들 다들 행복하게 보내시고요 더 따뜻한 겨울을 위하여 화이팅!